মুসলমানি যদি করিলা হয়, তে বিয়া কয় বছর বাদে করবায়? 3-4 বছর বাদে। মানে আজকে মুসলমানি অইলে কয় বছর বাদ? ও বাবা, আজকে মুসলমানি অইলে কয় বছর বাদে বিয়া করবায়? 3-4 বছর। 3-4 বছর। আচ্ছা, তো হুনো, আমি তুমারে বুঝাই। দুকুক পাইছো নি? কাম শেষ? তুরা? না, না, না। কাটইন না। ইনো খালি ইঞ্জেকশন দিলে না, ভিতরে মাই যায়। শেষ। নাম কিতা তুমার? শিমুল। শিমুল। আচ্ছা, কুন ক্লাসো পড়ো? ফাইভো। তো অতদিন ধরি করলায় না কেনে ভাই? ইটা তো আরো আগে করতায় আছলায়। তে নাইন টেনর বাটে করি। না, না, শেষ বা শেষ। শেষ। ইটা কুনু ব্যাপার না। শেষ। না, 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 না। মৌলভীবাজার সদর উপজেলার আখাইলকুড়া ইউনিয়নের বেখামুরা গ্রামে ফি আমানিল্লাহ ফাউন্ডেশনের পক্ষ থেকে 28 অক্টোবর 2022 ইংরেজি রোজ শুক্রবার গরিব বাচ্চাদের সুন্নতে খতনা মুসলমানি অনুষ্ঠানের আয়োজন করা হয়। এতে প্রধান অতিথি হিসাবে উপস্থিত ছিলেন 5 নং আখাইলকুড়া ইউনিয়নের চেয়ারম্যান বদরুজ্জামান চুনু এবং বিশেষ অতিথি হিসাবে আখাইলকুড়া ইউনিয়নের প্যানেল চেয়ারম্যান মোশাহিদ আহমদ সহ এলাকার গণ্যমান্য ব্যক্তিবর্গ উপস্থিত ছিলেন। ও মাবুদ, যুবক ভাই ভাতিজা, আল্লাহ অসহায় মানুষর খেদমত করতে চায়। মাবুদ, যত জাতর সমস্যা আছে, তামাম সমস্যা সমাধান করে দাও। এদের স্বেচ্ছাসেবীদেরকে যদি আপনারা সহযোগিতার হাত বাড়িয়ে দেন, এই সমাজ, এই দেশ, এই ইউনিয়ন অনেক সামনের দিকে এগিয়ে যাবে। আমরা সবসময় আমার ইউনিয়নবাসীর পক্ষ থাকি আমি সহযোগিতা করবো, আমার ব্যক্তিগত পারিবারিক থাকি আমি সহযোগিতার চেষ্টা করবো আমরা। 3 বছর বাদে কইলে বিয়া করতে। কাম অই গেছে।